안녕하세요. 숨케어 한의원 원장 곽수영입니다. 잘 낫지 않는 기침으로 고생하는 분들이 있습니다. 기침이 잘 낫지 않으면 여간 신경 쓰이는 게 아닌데요. 오늘은 잘 낫지 않는 기침은 어떻게 접근해서 치료하면 좋을지 살펴보겠습니다. 일단 기침이 잘 낫지 않으면 가까운 병원에서 엑스레이 같은 폐 사진을 먼저 찍어 보시는 게 좋습니다. 폐 사진을 찍어서 이상이 확인되면 거기에 맞게 치료를 하면 됩니다. 그런데 만약 사진에 이상이 없으면 어떻게 치료하면 좋을지 설명드리겠습니다. 기침 치료를 이해하기 위해서는 우리 몸이 어떻게 생겼는지 살펴볼 필요가 있습니다. 우리 몸이 이렇게 생겼는데요. 오늘 설명드릴 부분을 하나씩 표시해 보겠습니다. 여기서요, 빨간색 막대사탕 보이시나요? 여기가 코입니다. 파란색 막대사탕 보이시나요? 여기가 입입니다. 그런데 그림을 보시면요, 코로 이어지는 통로와 입으로 이어지는 통로가 목에서 만나게 되어 있습니다. 이걸 초록색 별표로 표시했습니다. 이렇게 초록색 별표로 표시한 곳에서 만났다가 다시 갈라지는데요. 검정색 화살표로 표시한 곳이 식도입니다. 음식이 내려가는 길이죠. 식도 따라서 쭉 내려가면 위장으로 연결됩니다. 그리고 황금색으로 표시한 선 보이시죠? 여기가 기관 또는 기도라고 부르는 곳입니다. 허파와 연결이 됩니다. 그렇죠? 이걸 먼저 보여드린 이유가 있는데요. 기침은 황금색 선으로 표시한 곳에 자극이 가해질 때 발생하거든요. 그래서 이 황금색 선으로 표시한 곳에 어떤 자극이 가해지는지를 알면 기침을 치료할 수 있게 되는 것입니다. 먼저 코 때문에 기침이 생기는 경우가 있습니다. 코가 안 좋으면 콧물이 앞으로 흐르게 되는데요. 뒤로 내려가기도 합니다. 뒤로 내려가는 콧물을 후비루라고 합니다. 후비루는 한자입니다. 뒤후, 코비, 콧물루. 후비루, 말 그대로 콧물이 뒤로 흐른다는 것이죠. 그림으로 표현해 보겠습니다. 빨간 화살선으로 표시한 거 보이시죠? 콧물이 이렇게 뒤로 넘어가서 기도를 자극하면 기침을 하게 됩니다. 이걸 후비루 증후군이라고 합니다. 뒤로 흐르는 콧물 때문에 기침을 한다는 뜻이에요. 요즘에는 후비루 증후군이라고 하지 않고 상기도 기침 증후군이라고 표현하기도 하는데 명칭이 중요한 게 아니고요. 핵심은 콧물이 기침을 유발한다는 겁니다. 그런데요, 이걸 어떻게 확인하냐면요. 입을 벌려서 보면 됩니다. 그러면 자, 지금처럼요. 입을 이렇게 벌려서 화살표 방향으로 보면 벽을 타고 콧물이 내려가고 있는 게 보입니다. 실제로는 이렇게 보입니다. 보여드릴게요. 이 사진이 입을 벌리고 바라본 사진입니다. 뒷벽에 하얗게 콧물 내려가고 있는 거 보이시나요? 제가 빨간 선으로 표시해 보겠습니다. 빨간 선으로 표시한 부분을 보시면 흰색으로 덮여 있는 게 보이시죠? 콧물이 내려가고 있는 것입니다. 후비루 증후군은 코를 치료하면 됩니다. 비염이나 축농증이 있다는 뜻이거든요. 지금 보시는 이 부분을 치료하면 기침이 해결됩니다. 자, 그런가 하면 위산이 역류되어서 기도를 자극해서 기침을 유발할 수 있습니다. 검정색으로 표시한 경로입니다. 다시 말씀드리면 역류성 식도염도 기침을 유발할 수 있습니다. 역류성 식도염이 있는지는 위 내시경을 통해서 확인하는 방법이 있지만 입안을 통해서 확인하는 방법도 있습니다. 검정색 원으로 표시한 부분 보이십니까? 여기를 살펴보면 위산이 역류해서 기도를 자극하고 있는지 알 수 있습니다. 여기는 어떻게 보냐면요. 역시 마찬가지입니다. 입을 벌려서 입안을 통해서 확인합니다. 입을 벌려서 목구멍 쪽으로 살펴보면요. 이런 식으로 보이게 됩니다. 사진으로 보이는 이 부위의 점막 상태 또는 분비물이 묻어 있는지 등을 보고 이 사람이 위산이 역류되고 있구나 판단할 수 있는데요. 구체적으로 표시해 드려 보겠습니다. 여기서 검정색 원으로 표시한 부분이 어디냐면 기도입니다. 여기가 기관지 입구입니다. 이 구멍을 통해서 기관지가 연결됩니다. 그 다음에는 식도에서 위산이 넘어오는 부분은 검정색 사각형으로 표시했습니다. 사각형으로 표시한 곳에서는 구멍이 잘 보이질 않는데요. 검정색 사각형으로 표시한 부위로 위산이 역류하게 되면 주로 이 별표로 표시한 부위가 손상을 잘 받습니다. 별표로 표시한 부위와 주변 부위의 상태 확인을 통해서 이분이 위산이 역류되고 있어서 기침을 하는구나 이렇게 알 수 있는 것이죠. 자, 그런데요. 문제는 후비루가 없거나 후비루가 있어서 후비루를 치료해도 기침이 호전되지 않는 분이 계십니다. 그리고 식도염이 없거나 또는 식도염이 있어서 식도염을 치료했는데도 기침은 호전되지 않는 분이 계십니다. 이런 경우는 어떻게 치료하면 좋을까요? 우리가 처음에 봤던 그림입니다.
황금색 선에 자극이 가해지면 기침을 한다고 했습니다. 콧물이 위에서 내려와서 자극을 하는 경우도 있을 것이고 그게 후비루 증후군이라고 했어요. 그리고 뒷길에서 올라온 위산이 자극을 하는 경우도 있을 것입니다. 이걸 역류성 식도염에 의한 기침이라고 했어요. 그런데 이런 자극이 없어도 기침을 할 수 있습니다. 바로 황금색 선으로 표시한 기도, 기관지 자체의 기능이 떨어져 있는 경우입니다. 별표로 표시한 부분입니다. 여기 기능이 떨어지면 코에서 내려오는 게 없어도 위산이 역류되는 게 없어도 기침을 합니다. 심지어 코에서 내려오는 것을 치료했는데도 이 기능이 떨어져 있는 분은 기침은 좋아지지 않습니다. 위산이 역류되고 있는 분이라고 해도 이 기능이 떨어져 있다면 위산 역류만 다스려서는 기침은 해결되지 않습니다. 이런 경우는 기관지 기능을 회복시키면 기침이 좋아질 수 있습니다. 기관지 기능 회복 치료가 필요한 분은 다음과 같습니다. 기침이 오래된 경우, 즉 기침이 2개월 이상 되었는데 폐 사진상 이상이 없는 경우입니다. 또는 후비루 증후군이나 위식도 역류, 그리고 천식이 아니거나 또는 이런 치료에 호전이 없는 분들입니다. 특정 시기나 특정 환경에서 기침이 심해지는 경우에도 기관지 기능 회복 치료가 필요합니다. 감기는 다 나았는데 기침만 오래 지속되는 경우가 있죠. 이런 경우도 기관지 기능 회복이 필요합니다. 그리고 기침으로 각종 검사를 했는데 원인을 못 찾는 경우입니다. 이런 분들은 기관지 기능 회복 치료가 필요하다고 볼 수 있겠습니다. 오늘은 폐 사진상 이상이 없는데 기침이 지속되는 경우 어떻게 치료하면 되는지 설명드렸습니다. 감사합니다.